హాయ్, నేను మీ విమల. ఈరోజు పొడిపొడిలాడే సేమియా ఉప్మా ఎలా చేయాలో చూపించబోతున్నాను. దానికోసం ఒక బాండి తీసుకోవాలి. ఇప్పుడు ఇందులోకి 1 కప్పు సేమియాలు యాడ్ చేసుకోవాలి. మంటని సిమ్లో పెట్టుకుని దోరగా వీటిని ఫ్రై చేసుకోవాలి. ఇలా ఫ్రై అయిన సేమియాల్ని ఒక బౌల్లో తీసుకొని పక్కన పెట్టుకోవాలి. ఇప్పుడు సేమ్ అదే బాండి తీసుకుని అందులోకి 4 టేబుల్ స్పూన్ల ఆయిల్ వేసుకుని పోపు దినుసులు, ఎండుమిర్చి, కరివేపాకు, ఒక మీడియం సైజు పచ్చిమిర్చిని, అలాగే హాఫ్ ఆనియన్ని, ఇలాగా చిన్న క్యారెట్ ముక్కని పొడవుగా కట్ చేసి వేసుకోవాలి. రుచికి తగినంత ఉప్పును కూడా యాడ్ చేసుకుని మంటని సిమ్లో పెట్టుకుని దోరగా ఫ్రై చేసుకోవాలి. ఇలా ఫ్రై అయిన తర్వాత సేమియాలు తీసుకున్న అదే కప్తో 2 కప్పుల వాటర్ యాడ్ చేసుకుని మంటని హైలో పెట్టుకోవాలి. ఇప్పుడు ఇందులోకి ఒక గుప్పుడు పచ్చి బఠానీ కూడా యాడ్ చేసుకోవాలి. ఇలా ఎసరు మరిగిన తర్వాత ఫ్రై చేసుకున్న సేమియాలు కూడా ఇందులో యాడ్ చేసుకుని బాగా కలుపుకుని మూత పెట్టుకుని మంటని సిమ్లో పెట్టి ఈ సేమియాల్ని ఒక 10 నిమిషాల పాటు కుక్ చేసుకుంటే ఇలా పొడిపొడిలాడుతూ మనకి సేమియా ఉప్మా రెడీ అయిపోద్ది. అంతేనండి. ఫైనల్గా కొత్తిమీర యాడ్ చేసుకుని బాగా కలుపుకుని స్టవ్ ఆఫ్ చేసుకుని సర్వ్ చేసుకుంటే ఎంతో యమ్మీగా ఉండే, పిల్లలు ఎంతో ఇష్టపడే సేమియా ఉప్మా రెడీ అయిపోయింది. నచ్చితే ట్రై చేయండి. సబ్స్క్రైబ్. థ్యాంక్ యూ.